親愛嘅 Poly，咁不知不覺就同你一齊有8年啦。咁多謝你信任我，將你嘅青春交俾我。But you're like the net under the ledge. When I go flying off the edge, you go flying off as well. And if you wanna die, I wanna die with you. Got something I need in this world full of people. There's nothing to me, and if we only die once, I wanna die with you. You got something I need. 幾大先啦？滿意喎！嚇，佢都未睇。未睇。OK。我哋今日大家姐個心情好曳啊！Last night I think I drank too much. 多謝你呢8年嘅照顧啊！多謝你冇嫌棄我啊！即係我成日都癲癲騷騷咁樣，跟住成日鬼殺咁嘈啦。呢巴嘅時候你都係好安靜咁樣陪喺我身邊啦。你嘅仔神話影搶嘅。得啦，我水啊！ You got something I need. In this world full of people, there's one killing me. And if we only die once, I wanna die with you. 即係希望我哋之後嘅日子咧，都係繼續癲癲喪喪，繼續嘈吵咁樣，鳩鳩地咁樣。你講嘅所有缺點我都好中意嘅。我請在場各人見證，我文思琪願意你梁星宇為我合法丈夫。我請在場各人見證，我梁星宇願意你文思琪為我合法妻子。無論是順境或是逆境，富有或貧窮，健康或疾病，我將永遠愛你，尊重你，敬愛你，直到永永遠遠。我希望我往後嘅人生咧，都有你喺我身邊，繼續支持我，同埋都俾個機會我去照顧你。我會付出我所有嘅一切，會令你幸福嘅。希望俾個機會我啦，照顧你啦。我愛你老婆。Hello， 阿星同 Poly 你哋好啊！咁我知道你哋4月3號咧就結婚啦，係咪啊？咁祝佢哋新婚快樂。咁阿 Poly 咧唔知點解咧，由19年跟住去到21年咧，久唔久隔幾年咧就 message 下我嘅，跟住咧又叫我錄啲生日快樂啊，然後又覆呢樣啊 ，send 嗰樣啊咁樣嘅。咁啊，平時嗰啲其他嗰啲觀眾咧，我通常都冇理嘅，我唔知點解咧。好似我碌翻上去，我先發現唔知點解 Poly 係得寸進尺㗎，
即係 keep 住叫我做呢樣做嗰樣咁樣。然後上年又已經叫我為你哋結婚錄啲嘢，咁我又唔知點解應承佢嘅。我懷疑佢都唔知係咪落咗降頭定乜嘢。總之咧，咁我嘅一不做二不休啦，咁應承咗，所以就錄埋今次啦。希望你哋開開心心啦，同埋唔好再揾我啦。咁啊講笑嘅，可以揾我。咁但係係啦，希望你哋開心啦嚇。有咩事就再 message 我啦，唔保證覆㗎，知唔知啊？有咩就揾阿星啦，揾你老公啦，好唔好？好，祝你哋幸福愉快。